29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި 29 މިނިޓް މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަރނެޓް ރޭޑިއޯ، އެއީ ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ކުރިން މި ގެންދަނީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އަދި 29 މިނިޓް މި ޕްރޮގްރާމްގަ ހިމެނެނީ. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް މިވަގުތު ޖަމިއްޔަތުއް ސަލަފުގެ ފޭސްބުކް ޕޭޖުން ލައިވްކޮށް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ރޭޑިއޯ ސަލަފުން ތިބޭފުޅުން އިވިވަޑައިގަންނަވާނެ. އަދި މިރެއަކީ ވަރަށް ޚާއްޞަ ރެއެއް. އަޅުމެންނާއެކު ވަރަށް ޚާއްޞަ މެހެމާނު ވެސް މިރޭ އެބަ އިންނެވި. އެ މެހެމާނާއެކު އަޅުމެންގެ ޝޭޚް އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހިމް. އަޅުމެންގެ މިރޭގެ ޚާއްޞަ މެހެމާނަކީ އަލްއަޚް ނިޝާމް އަންވަރު. ނިޝާމް އަންވަރަކީ އިނގިރޭސިވިލާތުގެ ބްރެޑްފޯޑް ޔުނިވަރސިޓީން ސިވިލް އިންޖިނިއަރިން މާސްޓަރސް ހައްދަވާ އިންނަ ބޭފުޅެއް. އޭގެ އިތުރުން މެލޭޝިޔާގަ ކިޔަވަން ހުންނެވި އިރުގަ އިސްލާމިކް ސައިކޮލޮޖީ ކިޔާ ވިދާޅުވެ ހުންނަ ބޭފުޅެއް. ދެބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރު. އަދި އަޅުމެންގެ މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ދަރިން ތަރުބިޔަތު ކުރުން. މި ޚާއްޞަ މައުޟޫޢުގަ އަޅުގަނޑު ފުރަތަމަ މި ހަވާލުކޮށްލަނީ އަޅުމެންގެ އަޚް ނިޝާމް އަންވަރު. ޝުކުރިއްޔާ ރަމީޒް. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين. އާދެ، މި ދަރިން ތަރުބިޔަތު ކުރުމަކީ ހަގީގަތުގަ މިހާރު ރާއްޖޭގަ ވަރަށް ބޮޑުކޮށް، ވަރަށް ބޮޑުވެފައިވާ މައްސަލައެއް. އެގޮތުން އަޅުގަނޑު ބަލާލާއިރު ރާއްޖޭގެ ޒުވާނުންނަށް ބަލާލިޔަސް، މި ހުރިހާ ދިމާލަކަށް ބަލާލިޔަސް މި ފެންނަނީ އިޖްތިމާޢީ ގޮތުން ވަރަށް ބޮޑަށް ދަށު ދަރަޖާގަ ވާތަން. ދެން މީގެ މި ހުރިހާ މައްސަލައެއްގެ އަސްލު މި އަސްލު ހުއްޓެނީ މި ކިހާ ހިސާބަކުންތޯ؟ ހުރިހާ ވެސް އިލްމުވެރިން އެންމެ ހުރިހާ ނަފްސާނީ އިލްމުވެރިން އެއްބަސްވާ ކަމެއް އެ ތަރުބިޔަތުގެ މައްސަލައެއް. އެ ދެން ހުރިހާ ގައުމީ ފެންވަރުގެސް ވާހަކަ ދެކެވެމުންދާ މައްސަލައެއް. އެހެންވީމަ، މީގަ އަޅުގަނޑު އެބަ ޖެހޭ ވާހަކައަކީ ވަރަށް ބޮޑަށް އެނގެން ދަރިން ތަރުބިޔަތު ކުރުމަކީ ކޮބައިކަން، އަދި އޭގެ މުހިއްމުކަން. އެގޮތަށް ބަލާއިރު މިސާލަކަށް އަޅުގަނޑުގެ ތެރޭ ވަރަށް ގިނަ މިހާރު ވިސްނިފައި ގޮތެއް އަޅުގަނޑުމެންގެ ބައްޕަމެން އެ އުމުރުގެ ބޭފުޅުން، އަޅުގަނޑުމެން އެ ބޭފުޅުން ދަރިން ތަރުބިޔަތު ކުރި ގޮތަށް ހަމަ މިހާރުގެ ދަރިން ތަރުބިޔަތު ކުރުން އެ އެޕްލައި ކުރުމުގަ މައްސަލަ އުޅޭކަން. މިސާލަކަށް ކުޑަކުޑަ އިޝޫއެއް އަޅުގަނޑު ނޯޓް ކޮށްލަފާނަން މިތާ. މިސާލަކަށް ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު ކުއްޖެއް ކަމަށް ބަލަނީ ގޭ ތެރޭގަ ހުރުން. މިސާލަކަށް އިނގޭތޯ؟ އެކަމަކު މިހާރުގެ ކުއްޖަކު ގޭތެރޭ ހުރުމަކީ އެއީ ރަނގަޅުވުމަކަށް ބެލެވޭކަށް ނެތް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަރިން އަތުގަ، ކުޑަކުދިން އަތުގަ ހުރިހާ މުވާސަލާތީ ފޯން، އައިޕެޑް، އިންޓަރނެޓް ހުރިހާ އެއްޗެއް މި އޮންނަނީ. އޭގެ ތެރެއިން ލާ މި އޮންނަނީ ހުރިހާ އެއްޗެއް. އަނެއްކާ ކުޅޭ ގޭމްސް، ގޭމްސްތަކުގަ މި އޮންނަނީ ހަމަ ކަނޑައެޅިގެން އިސްލާމް ދީނަށް ފުށުއަރާ ވަރަށް ބޮޑެތި މައްސަލަ. މިސާލަކަށް ނަމުން ވެސް އެނގޭނެ، ގޯޑް އޮފް ވޯ. މިކަހަލަ ވަރަށް ބައިވަރު އަސްލު ވަރަށް ނުރައްކާތެރި މައްސަލަ. ދެން ހުރިހާ އިލްމުވެރިން ވެސް، ނަފްސާނީ އިލްމުވެރިން ވެސް ގަބޫލު ކުރާ ކަމެއް، ކުއްޖާ ބޮޑުވެގެން އަންނައިރު އެ ކުއްޖާ ފެންނަ އެއްޗެކޭ އެ ކުއްޖާގެ މުސްތަގްބަލް ރާވަމުން އަންނާނެ. އެހެންވީމަ، މީ ހަގީގަތުގަ ވަރަށް ބޮޑު މައްސަލައެއް. މި މައްސަލަ އެޑްރެސް ކުރަން އެބަޖެހޭ ހުރި ގައުމީ ފެންވަރުގެސް، އިންޑިވިޖުއަލް ލެވެލްގެސް ހުރިހާވެސް. އެހެންވެ، މީ ވަރަށް ބޮޑު މައްސަލައެއް އަޅުގަނޑުމެން ހަމަ އަނެއް ޓެކްލް ކުރަން ޖެހޭ ވަރަށް ބޮޑު އިޝޫއެއް މީ. އާދެ، މިވަގުތު ކުރިން މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 17 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންނާއެކު މިރޭ މި އިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހިމް އަދި އަލްއަޚް ނިޝާމް އަންވަރު. އާދެ، އަޅުމެންގެ މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ދަރިން ތަރުބިޔަތު ކުރުން. އަޅުމެންނަށް ދެންމެ އިވިގެން މިދިޔައީ އަލްއަޚް ނިޝާމް އަންވަރުގެ ވާހަކައިގަ ގޭތެރޭގަ މިއަދު މި ބަސް އަހައިގެން މަޑުމަޑުން ކުއްޖަކު އަދި އިންކަމުގަ ވިޔަސް، މިއަދު އަދި ނުބެލެވިދާނެ އޭނަޔަކީ އެންމެ ބަސް އަހާ ކުއްޖެއް ގޮތުގަ. މިސާލަކަށް ކުރީ ޒަމާނުގަ ކުއްޖަކު ވަރަށް މަޑުމައިތިރިކޮށް ގޭތެރޭ އިނދެފިއްޔާ ބުނާނެ އެ ވަރަށް ބަސް އަހާ ކުއްޖެކޭ. އެހެންނޫންތަ؟ ޝޭޚް މި މައުޟޫޢުގަ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަންތަ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިން މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ މައުޟޫޢުގަ އަޚް ނިޝާމް ފާހަގަކުރެއްވި ފަދައިން، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ވަރަކަށް މި ދެބަސްވާ މައްސަލައެއް ނޫން، މި އަޅުގަނޑުމެން ތެރޭގަ ތަރުބިޔަތުގެ މައްސަލައެއް އުޅޭކަމުގެ ވާހަކައެއް. އެންމެ އިއްތިފާޤު މައްސަލައެއް. އެހެންވެއްޖާމު ތަރުބިޔަތުގެ މައްސަލައެއް އުޅޭކަމަށް ވަންޏާ، އެ ތަރުބިޔަތުގެ މައްސަލަ އެއްގޮތަކުން އެ މައްސަލަ އުޅޭނީ ތަރުބިޔަތު ކުރަން ތިބި ފަރާތްތަކުގެ ތެރޭ، އެއީ މައިންބަފައިން ކަމުގަ ވެސް ނުވަތަ ތަރުބަވީ އިދާރާތައް ކަމުގަ ވެސް. އޭގެ މާނަޔަކީ ތަރުބަވީ ގޮތުން ކަންކަން ކަނޑައަޅުއްވަން ތިއްބި ބޭބޭފުޅުންގެ، އެއީ ސަރުކާރުގެ މަތީ ލެވެލްގެ ޤައުމީ މަންހަޖުގެ ތެރެއިން ކަމުގަ ވެސް ނޫނީ އެ މަންހަޖު ތަންފީޒު ކުރަން ސަރުކާރުން ހައްދަވާފަ ހުރި ސްކޫލްތަކާ ސްކޫލްތަކުގެ މުދައްރިސުންނަށް އެ މުދައްރިސުން އެ މަންހަޖު މި ތަންފީޒު ކުރައްވަމުން ގެންދާ މަސައްކަތުގެ ތެރެއިން ނޫނިއްޔާ އެކަހަލަ ކަމެއް ނޫނިއްޔާ ދެން އޮންނާނީ އަސްލު އަޅުގަނޑުމެންގެ ވިދާޅުވި ކަހަލަ ނުރައްކާތެރި މި ޒަމާނުގެ މިކަހަލަ ނުރައްކާތެރި ދުނިޔެއަކަށް، މި އެ ހުރިހާ ނުރަނގަޅު ސިފަތަކާ ކުރިމަތިލާ ވަރުގެ ޒުވާނަކު ނުވަތަ ޖީލެއް ތައްޔާރު ކުރުމަށް ގާބިލު މަންހަޖެއްތޯ އަޅުގަނޑުމެންގެ މަންހަޖަކީ. މިއިން ކޮންމެސް ދިމާލަކުން ބަލި އުޅޭނީ. އެއްގޮތަކީ ގައުމީ މުގައްރަރުގަ މަންހަޖުގަ ހުރި އުނިކަމެއް. އަނެއްގޮތަކީ މަންހަޖު ފުރިހަމަކަމުގަ ވާނަމަ މަންހަޖު އެޕްލައި ކުރުމުގަ އެ ތަންފީޒު ކުރުމުގަ ހުރި އުނިކަމެއް ނުވަތަ އެ ތަންފީޒު ކުރާ ފަރާތްތަކު ހުރި އުނިކަމެއް ނޫނިއްޔާ މައިންބަފައިންގެ ފަރާތުން އަންނަ އުނިކަމެއް. މިއިން ކޮންމެސް ދިމާލަކުން މި އުނިކަން އަންނާނެ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ތީ ފަރާތްތަކެއް ނޫނޭ މުޖްތަމަޢެއް. މުޖްތަމަޢަކީ މީ ދޮއްތޯ؟ މުޖްތަމަޢަކީ މިތަންތާ ހުންނަ އިމާރާތްތަކެއް ނޫން. އެހެން ނޫންތޯ؟ މުޖްތަމަޢަކީ މިތަންތާ އުޅޭ މީހުންނާ މިތަންތާގަ ހެދިފަ ހުރި އުސޫލުތަކާ ގަވާއިދުތަކާ އެ ތަންފީޒު ކުރަމުން މަސައްކަތް ކުރަމުންދާ ގޮތާ އެއީ މުޖްތަމަޢަކީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި އެ ނުރައްކާ ހުރިކަން އެންމެންވެސް ގަބޫލު ކުރޭ. އެކަމް މީގަ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ނުކުތާއަކީ މި ކޮންމެ ދިމާލަކުން ނުރައްކާ އަދި އައިކަމުގަ ވީ ނަމަވެސް، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ސީދާ އަމުރުފުޅެއް ޒިންމާއެއް ހަވާލު ކުރާ. އެއީ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާމީހުންގެ ނަފްސުތަކާ ތިބާމީހުންގެ އަހުލުވެރިން ނަރަކައިން ސަލާމަތް ކުރާށޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ ދަރިފުޅަށް އެ އަންނަ ނުރައްކަލަކީ ގޭތެރޭގަ އިންދާ ބޭރުން ވަންނަ ނުރައްކަލެއްކަމުގަ ވިޔަސް، ނޫނީ ސްކޫލަށް ފޮނުވީމަ ސްކޫލުން އަންނަ ނުރައްކަލެއްކަމުގަ ވިޔަސް، ނޫނިޔާމު އަދި ގައުމީ މުގައްރަރު ތެރެއިން އަންނަ ނުރައްކަލެއްކަމުގަ ވިޔަސް، މި ހުރިހާ ނުރައްކަލަކާ ކުރިމަތިލުމުގެ ޒިންމާ އަޅުގަނޑުމެންގެ ބޮލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުއްވާފަ އޮތީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަކަށް ނެތޭ ރެކެވޭކަށް، އަޅުގަނޑުމެން ނެތޭ ފިލޭކަށެއް މިއަދު. އަޅުގަނޑަކަށް ނުބުނެވޭނެ، ތިމަންނަމެން ކީއް ކުރާނީ މިހެންވީމަ، އެހެންވީމަ، ދެން ތިމަންނަމެން ކުރާނެ ތިވީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބޮލުގަ ސީދާ އަޅުވާފަ ޒިންމާއެކޭ އެއީ، ކޮންމެ ދިމާލަކުން ދަރިފުޅުގެ ތަރުބިޔަތަށް ނޭދެވޭ ކަމެއް ފޯރިކަމުގަ ވީ ނަމަވެސް، އެ ދިމާލެއް ފޫބައްދާ އެކަން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ބޮލުގަ ﷲ ތަޢާލާ އަޅުވާފަ ޒިންމާއެއް އެއީ. އޭގެ މާނައަކީ އެހެން ފަރާތްތަކުގެ ޒިންމާ ނެތެކޭ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މައިންބަފައިންނަކަށް، ދަރިފުޅުގެ ބައްޕައަކަށް، ދަރިފުޅުގެ މަންމައަކަށް ނޯންނާނެ ހަމަ މި ޒިންމާއިން ރެކެވޭނެ އެއްވެސް ގޮތެއް. އެއީ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެން ދަރިންނާ، އަޅުގަނޑުމެން އަހުލުންނާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ. އެންމެން ދަންނަ މަޝްހޫރު ޙަދީޘެއް، كلكم راع وكلكم مسؤول عن رعيته. ކޮންމެ މީހަކީ ވެސް ބެލެހެއްޓުންތެރި، ކޮންމެ މީހަކީ ވެސް މަސްއޫލުވެރިއެއް، އޭނާ ހަވާލު ކުރެވިފާ މަސްއޫލިއްޔަތަށް ޤިޔާމަތްދުވަހު ސުވާލު ކުރޭނެ. އޭގެ ތެރޭގަ މީހުންގެ މައްޗަށް އިސްކުރެވިފާވާ އަލްއިމާމް، އެއީ ވަލިއްޔުލް އަމްރު، އޭނާ ޤިޔާމަތްދުވަހު ރައްޔިތުންގެ މަސްލަހަތުތަކާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ. ހަމަ އެގޮތަށް ފިރިހެން މީހާ، ފިރިމީހާއަކީ އޭނާގެ އަނބިދަރިންގެ ކަންކަމާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ މީހެއް. އަނބިމީހާއަށް އޭނާގެ ފިރިމީހާގެ ހައްގުތަކާ އަދި ގޭގަ ފިރިމީހާ ގޭ ކަންތަކާ ދަރިން ކަންތަކާ ބެހޭގޮތުން ޤިޔާމަތްދުވަހު ސުވާލު ކުރޭ. އަނެއްކާ މި ހުރިހާ، މި އެންމެ ފުރަތަމައިން كلكم راع وكلكم مسؤول عن رعيته މިފަދައިން އާއްމުކޮށް ޙަދީޘް ކުރާފަ. ދެން ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތު ވަކިވަކިން ބަޔާން ކުރައްވާފަ. ދެން އަނެއްކާ ޙަދީޘް ނިންމާލަމުން ޙަދީޘް ކުރަނީ، ألا وكلكم راع، كلكم راع وكلكم مسؤول عن رعيته. އަނެއްކާވެސް ތަކުރާރު ކުރައްވަނީ ކޮންމެ މީހަކީވެސް ބެލެހެއްޓުންތެރި. އެހެންވީމަ ނުކުތާއަކީ އަޅުގަނޑުމެން އެއީ މައިންބަފައިން ކަމުގައިވެސް އަދި އެހެން ފަރާތެއް ކަމުގައިވެސް އެ މީހަކާ އެ ހަވާލު ކުރެވިފައި ޒިންމާއަކީ އާމެދު ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ސާފުކޮށް ޞަރީޙަކޮށް ބަޔާން ކުރައްވާ، އަޅުގަނޑުމެންގެ ނަފްސުތަކާއި އަޅުގަނޑުމެންގެ އަހުލުވެރިން، އެއީ އަޅުގަނޑުމެން ބެލެހެއްޓުމުގެ ދަށުގަ ތިބި މީހުން ނަރަކައިން ސަލާމަތް ކުރުން، އެއީ ކުރަން މަސައްކަތް ކުރުން، އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް މި އަންނަ ޝަކުވާ މި ކުދިން ދަރިން މި ފޫހިވާ ވާހަކަ ބުނުން. އިނގޭތޯ؟ އެއަކަށް ދުވަހަކުވެސް ހަމަ އަޅުގަނޑު ކައިރި މީހަކު މި ބުނަނީ، ދަރިފުޅު ހަމަ އަބަދުވެސް ހަމަ ދޭތެރެއަކުން ބުނެފާނެ، ބައްޕާ ފޫހިވަނީ. އެކަމަކު އޭނިއަށް ހޯދާ ނުދޭ އެއްވެސް އެއްޗެއް ނުހުންނާނެ. ޓީވީ ހުންނާނެ، އައިޕޮޑް ހުންނާނެ، ދެން ގޮސް ކިޔާނެ ކަންނެ ޒަމާން ހުރިހާ ޑިވައިސްތަކެއް އޭނަ ހޯދީފަ ހުރި. މި ކުޅޭ ގޭމްތަކާ އޭތި މީތި ހޯދީފަ. އެކަމަކު ހަމަ ދޭތެރެއަކުން ބުނެފާނެ ބައްޕަ ފޫހިވަނީއޭ. މި ތަރުބިޔަތުގެ މައްސަލައެއްތޯ؟ އާދެ، އެ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ މިހާރު ކުދިން އަސްލު ބޮޑެތިވެގެން އަންނައިރު އެންމެ ފުރަތަމަ މި އަޅުގަނޑުމެން އެއްކަލަ ކާންދޭއިރު ވަރަށް ފާހަގަވާނެ ދިވެހިން ކުރިން ބުނެ އުޅޭ އެއްޗެއް ކާންދޭ އަތުގަ ދަތް އަޅާ ވާހަކަ. އޭގެ މާނަ މިހާރު މިވާގޮތަކީ އަޅުގަނޑުމެން ދަރިންނަށް ކާންދޭއިރު ޓީވީ އަޅުވާލަނީ، ކުލަބަރި ދައްކާލަނީ. ދައްކާލަ ކުއްޖާ ޓީވީ ގެއްލިފަ ހުއްޓާ މި ކާންވެސް ދެނީ. އެ ހިސާބުން ފެށިގެން މަންމައަށް އޮންނަންޖެހޭ ކަނެކްޝަން އޮތީ ގެއްލިފަ. މިސާލަކަށް ހަގީގަތުގަ ދަރިފުޅު ކާންދޭ ވަގުތަކީ ދަރިފުޅާ މައިންބަފައި ކުރޭ ވަރަށް ބޮޑު ކޮމިއުނިކޭޝަން. އެ ހުރިހާ އިލްމުވެރިން ވެސް އެއްބަސްވާ ކަމެއް ވަރަށް ބޮޑު. އެއީ ދަރިފުޅު ކާން އުޅުނީމަ އެދޭ ދިނުމަށް. އެ އަންނަ ޓޫ ވޭ ކޮމިއުނިކޭޝަން އެނގޭ ދަރިފުޅުގެ ފެންވަރު. އެ ހިސާބުން އެ އޮންނަނީ އެ ގުޅިފަ، މި ގެއްލިފަ މަންމައާ އޮންނަ ކަނެކްޝަން. ދެން އަޅުގަނޑުމެން މި އަސްލު މި ގެންގުޅޭ އެއްޗަކީ މި އަނެއް ހަގީގަތުގަ ބިޒީ ލައިފެއްގަ ހުރިހާ މާކަން ގިނަ މީހުން މިހާރު މި އުޅެނީ. އުޅޭ ދަރިފުޅު ސްޓަން ކޮށްލުން. އެ މިސާލަކަށް ވާހަކަޔަކީ އަނެއް މާ އުނދަގޫ ބޮޑުވަންޏާ ކޮންމެސް ކުޅޭ އެއްޗެއް ދެނީ. އެ އެއްވެސް ގޮތަކަށް ވާހަކަ ދަރިފުޅަކަށް ދަހެއް ނުކޮށްދޭ ޗެލެންޖިން ލައިފެއް އުޅޭކަށް. މިސާލަކަށް އެއްޗެއް ހޯދުމަކީ ސްޓްރަގްލް ކުރަން ޖެހޭ ކަމަކަށް. ހަމަ އައިސް ކުޑަކޮށް ވާހަކަ ދައްކާލާއިރަށް މީތި، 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 މީތި. އެ ނިންމާލަނީ ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް އެކަންތައް ސްޓަން ކޮށްލުން. އެއްވެސް ގޮތަކަށް ދަރިފުޅަށް އެ ގައިޑެއް ނުކޮށްދޭ މިސާލަކަށް އެއްޗެއް ހޯދަން ކުރަންޖެހޭ މަސައްކަތާ އެ ވަރަށް ކުޑައިރުއްސުރެ ކުއްޖާ އަސްލު މި ޕްރިޕެއާ ކުރަންޖެހޭ ކަމެއް އެ. އެ ކުއްލިއަކަށް ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ވިސްނުން މިއަންނަނީ މަސްތުވާތަކެތި ބޭނުންކުރާ ހިސާބުން ފެށިގެން ދެން އެކޮޅަށް. ހަގީގަތުގަ ސުވާލު އެބަ ކުރަންޖެހޭ ކުއްޖަކު މަސްތުވާތަކެއްޗެއް ބޭނުން ނުވޭ ކުއްލިއަކަށް. ވަރަށް ކުރީއްސުރެ އޭނަ އެ ރެޑީ ވަމުން އެ އަންނަނީ. އެ ހުރިހާމެސް ހަމަ އެއްބަސްވާ ކަމެއް އެ ކުއްލިއަކަށް ނުފަށާނެ. އެ ރެޑީ ވަމުން އަންނަނީ. އެހެންވީމަ އެ ހިސާބަށް މި ދަނީ ކީއްވެ؟ އެހެންވީމަ އެންމެ ބޮޑު މައްސަލައެއް ފޫހިވާ މައްސަލަ. އަޅުގަނޑު މި ރީހެބަށާ އެކި ތަންތަނަށް ދަތުރު ކުރިން އަޅުގަނޑު އެތައް ވަރަށް ބައިވަރު ރީހެބަށް. އެންމެ ގިނަ ކުދިން ހަމަ ބުނާ އެއްޗަކީ މަސްތުވާތަކެއްޗެއް ފުރަތަމަ މިދަނީ އަސްލު ފޫހިވާތީ. އެހެންވީމަ ދެން އޭގަ މިސާލަކަށް ފޫހި ވަނީ އެ އޭޖް ގުރޫޕަށް ބަލާލައިފިޔާމު ވަރަށް ކުރީއްސުރެ ތި ވިދާޅުވާ ގޮތަށް ފޫހިވޭ. އޭގަ އެންމެ ބޮޑު މައްސަލަ ކުއްޖާ ހުރިހާ އެއްޗެއް ހޯދިނުން. އަސްލު ހަމަ އަނެއްހެން ބުނާނަމަ އަޅުގަނޑުމެން އެއްކަލަ ހަމަ އަނެއްހެން ލޯބި މިދެނީ އެއްޗިހި. އަސްލު ހަގީގަތުގަ ބައްޕަޔާ ނުވަތަ މައިންބަފައިންނާ އޮންނަންޖެހޭ ބޮންޑެއް ނޯވޭ. އެހެންވުމުގެ ސަބަބުން އަސްލު ކުއްޖާ މިއަންނަނީ ވަރަށް ބޮޑަށް ސްޓަން ވެފަ އެއްކަލަ ސޮސައިޓީއަކާ ކަނެކްޓެއް ނުވޭ. މިސާލަކަށް މިހާރު ވަރަށް ގިނަ ކުދިން ޖެހިގެން އުޅޭ މައްސަލަ ވާހަކަ ނުދެއްކުން މައްސަލަ. މި މައްސަލަ ހުރިހާމެން އެއްބަސްވޭ ވާހަކަ ކުއްޖާ ވިހައިގެ ބޮޑުވެގެން އަންނައިރު މި ކޮމިއުނިކޭޓް ކުރުން. އަދި މީހުން ހިތަށް އަރަނީ މިސާލަކަށް ރީއްޗަށް ވާހަކަ ދެއްކުމޭ ކޮމިއުނިކޭޝަން. އެންމެ ކުޑައިރުއްސުރެ ކޮމިއުނިކޭޝަން ފަށާ ވިހާ ހިސާބުން ފެށިގެން. އެކަމަކު މި އައިޕެޑަށް އެއްޗެއް ދިނީމަ ކުއްޖާ ބަލާނެ އެއަށް. ހަމަ ވަރަށް އެޑިކްޓްވާނެ ވާހަކަ ކިޔަން ހަމަ ގެއްލިފަ ހުންނާނެ. އެ ހިސާބުން އޭނަ ގެޔަށް އަންނައިރު ގޭ މީހަކު އަންނައިސް އޭނަ ނޭނގޭނެ. ގޮސް ކޮއްކޮ އޭ ބުންޏަސް ހަމަ އެ ނުސް ގުޅޭނެ. އެ ހިސާބުން އޮތީ އޭނަ މުޅިން އެހެން ދުނިޔެއަކަށް ބަދަލުވެފަ. ދެން އޭނަ ހަމަ ކިރިޔާ ވެސް މިސާލަކަށް އަޅުގަނޑުމެންގެ އެންމެ ކުޑަ ޑޮޕަމިން ކިޔާ ހޯމޯނެއް އިންނަ އެ އެކްސައިޓް ހޯމޯން. އޭތި މި ވަރަށް މައްޗަށް އަސް ކުޑައިރު ގޮއްސަ. އިނީ މި ވާގޮތަކީ ހަމަ ކިރިޔާ ވެސް އެއްކަލަ އެއްޗެއް ނެތި ސައިލެންޓް ވަގުތެއް އަންނަ ކުއްޖާ ފޫހިވަނީ. އެއީ އެއްކަ އެކްސައިޓްމަންޓް ހޯމޯނެއް މި ހޯމޯނަކީ. އޭތި ވަރަށް ބޮޑަށް މައްޗަށް މިދަނީ އެއްޗެހި އަބަދު ލިބި ލިބި މި އެއްކަލަ ކުލަބަރިޔާ، މި ޓީވީއާ، ގޭމާ، މި އެއްޗެހި ބަލާ ބަލާ އެކްސައިޓް ވެފަ އަބަދު ހުންނަނީ. އަސްލު އެގޮތަށް މީހާ އެބަޖެހޭ ހަމަވެސް ޖެހެން. ކުޑަވަގުތުކޮޅެއް ރެސްޓް ވެސް ވާ، ސައިލެންޓް ވަގުތުކޮޅެއް އަންނަ. އެގޮތަށް އިންސާނާ ޑިވެލޮޕް ވެ. އެކަމަ އެއަށްވުރެ ހައިވީ މި ވާގޮތަކީ ދެން ކިރިޔާވެސް ހަމަ ފޫހިވާއިރަށް އެއްކަ އެއްޗެއް ނުލިބޭއިރަށް ދެން މި ފޫހިވަނީ. އެހެން އަސްލު އެ ވާގޮތަކީ ހުރިހާ އެއްޗެއް މި ދިނުން މައިގަނޑު މައްސަލައެއް. އެކަމަ އޭގެ ބަދަލުގަ ކުއްޖާއަކީ ފެށުނީއްސުރެ ސްޓްރަގްލް ކުރާ ކުއްޖެއް. މިސާލަކަށް ސްކޫލަށް ގޮސް، ސްކޫލުން ވެސް މިސާލަކަށް އެންމެން ގެންގުޅޭ އެއްޗެއް ނުފެނި، މި އަނެއް އެންމެން ގެންގުޅޭ އެއްޗެއް ނުލިބިގެން އެ ވާހަކަ ވެސް ދައްކަން އެބަޖެހޭ. ކޮމިއުނިކޭޓް ކުރަން އަބަދު އެބަޖެހޭ ކުއްޖާ. އޭގެ ބަދަލު ކުއްޖާ ސްޓަން ކޮށްލަން ދެން ފޫހިވާނެ އަބަދު. މި އެއްޗެއް ނުލިބިގެން ހަމަ ފޫހިވާނެ. އަބަދު ކޮންމެ އެއްޗެއް ހޯދަން މި ޖެހޭ. ތި ވިދާޅުވަނީ ހަމަ އެއްކަ މިހާރު ހަމަ ކާއެތިކޮޅެއް ހަމަ އަރުތެރެއިން ދިރޭނަސް ކާޓޫނެއް ދައްކާގެން. މިހާރު އެ ހިސާބު މައިންބަފައިންނާ ގުޅުން އޮތީ ކެނޑިފަ. އެނޫން ގޮތެއް ހަމަ އެހެންވެ ދެން މިހާރު އަޅުގަނޑު ކައިސް މީހަކު ބުނީ މީ އެނެ. އެހެންވީމަ ކާންދޭ އަތުގަ ދަތްވެސް އަޅާނުންހޭ. މިހާރު އެ ކާންދޭ އަތެއްވެސް ނުފެނޭ އޭނައަކަށް. ނޭނގޭ ކުއްޖާ ބޮޑުވެގެން އަންނައިރުވެސް. ކޮންމެ ގޮތެއްވެސް އިނގޭތޯ މައިންބަފައިން މި ޝަކުވާ އެބަ ކުރޭ އިނގޭތޯ މި ދަރިން ކޮންމެސް ވަރަކަށް ބަސް ނޭހުން ނޫނީ ވާ ކޮންމެސް ވަރަކަށް ހަލަނިކޮށް އުޅުން. އެކި މި ޝަކުވާ އެބަ ކުރޭ. އަޅުގަނޑު ޝަކުވާ މި މައިންބަފައިން ކުރާއިރު އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުވެސް ފެންނަ މަންޒަރެއް މި ނަމާދު ގަޑީގަ އިނގޭތޯ ހަމަ ނަމާދު ޖަމާއަތު ގަޑީގަ ކުޑަކުޑަ ކުދިން މި ދަނޑުތަކުގަ ކުޅެން ތިބޭ މަންޒަރު އަޅުގަނޑު ހަމަ އާންމުކޮށް ފެނޭ، ކޮންމެ ދުވަހަކުވެސް ހަމަ ފެނޭ އެ މަންޒަރު. އެކަމަކު މިސާލަކަށް އެ ކުދިންނަކަށް ދަހެއް ނުކޮށްދޭ، ވާހަކައަކީ މި ފުޓުބޯޅައަށްވުރެ މުހިއްމު ކަމެއް ޖެހިއްޖެކަން މައިންބަފައިން ދަހެއް ނުކޮށްދޭ. މައިންބަފައިންވެސް މައްސަލަ، އެކަމަކު މައިންބަފައިންގެ މައްސަލަ މި ބުނީ ދެން އެ ދެން ކުޑަ ކުއްޖެއް ނޫނޭ ދެން އެ އުމުރުގަ ދެން ކުދިން އުޅޭނީ އެގޮތަށޭ. އެހެން ކިޔާފަ އަސްލުގަ މި ދޫކޮށްލަނީ. ދެން މައިންބަފައިންނަކަށް ދަރިންނެއް ބޮޑެއް ނުވާނެ ނޫންތަ ދުވަހަކުވެސް. ދެން 7 އަހަރުން، 8 އަހަރުން، 9 އަހަރުން، 10 އަހަރުން ދާއިރުވެސް ހަމަ ދަރިފުޅާ ކިޔާ ގޮވާނެ. އޭނަ ހަމަ އެއްކަ ގޮތަށް ހަމަ އެންމެ ކުޑަކުޑަ އިރު ގޮތަށް ޓްރީޓް ކުރަން ޓްރީޓް މި ކުރަނީ. އެކަމަކު އަސްލުގަ އޭނަ މި އަންނަނީ ޝަރުއީ ގޮތުން ބޮޑުވަމުން މި އަންނަނީ. ޝޭޚް ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ ހަގީގަތުގަ ތި ވިދާޅުވި މައްސަލައަކީ ވަރަށް މުހިއްމު އަޅުގަނޑުމެން މި ސަމާލުކަން ދޭންޖެހޭ މައްސަލައެއް. މީގަ ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، އަޅުގަނޑުމެން އިސްލާމު މުސްލިމު އެންމެ ބޮޑަށް އެނގެންޖެހޭ، މުޅި މުޖްތަމަޢުގަ ނެގި ފާޅުވެފަ އޮންނަންޖެހޭ އެންމެ ބޮޑު ހަގީގަތަކީ، އަޅުގަނޑުމެންނަކަށް ދުނިޔޭގަ ﷲ ލައްވާފަ ވަނީ ވަކި މަޤްޞަދެއްގަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުން. އެކަލާނގެ އެންގެވި ގޮތުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރުން. އެއީ އިންސާނާ ދުނިޔޭގަ ވުޖޫދު ކުރި މަޤްޞަދަކީ. އެ މަޤްޞަދު އިންސާނާ އެނގުނީމަ އެހިސާބުން ފެށިގެން އެއީކީ އާދައިގެ ވާހަކައެއް ނޫން. މާނައަކީ ކުޑަކުޑަ މިހެން ނުކުތާއެއް ފާހަގަކޮށްލާފަ އެހެން އަޅުގަނޑުމެން ހަމަ ދޫކޮށްލަން ޖެހޭ ވާހަކައެއް ނޫން. އެއީ އޭގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޤްޞަދަށްޓަކާ އެތައް ހާސް ރަސޫލު ބޭކަލުން ފޮނުއްވާ. އެތައް ބައިވަރު ނަބީ ބޭކަލުން ފޮނުއްވާ. އެކަމުގެ މައްޗަށް އެތައް ބައިވަރު ފޮތްތައް ބާވާލައްވާ، ޝަރީޢަތް ބާވާލައްވާ، ޖިހާދު ޝަރުޢު ކުރައްވާ، އެނޫން ވެސް ޝަރީޢަތުގެ ބައިވަރު ޙުކުމްތައް ޝަރުޢު ކުރައްވާ. އެތައް އަހަރެއް ވަންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ވަޙީ ބާވާލައްވާ، އިންސާނުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ، އިންސާނުން އުޅެންގޮތް ބަޔާންކޮށްދެއްވުމަށްޓަކާ، އިންސާނާ ދުނިޔޭގަ ލެއްވި މަޤްޞަދު ކީއްކުރަންކަން، ﷲ އެއްކައުވަންތަކަން އެ އިލާހުގެ ޝަރީޢަތް ބިންމަތީގަ ޤާއިމްކޮށް، އެ އިލާހު އެންގެވި ގޮތަށް ދުނިޔޭގަ ޙަރާމާ ޙަލާލު ކަންކަން ބަލައިގެން އެގޮތަށް ދުނިޔޭގަ އުޅުމަށްކަން އިންސާނާ ދުނިޔޭގަ މި ލެއްވީ. މީ އަޅުގަނޑުމެންގެ އާދައިގެ މީހެއްކާ ރެހިޔަސް ބުނާނެހެން. ކީއްކުރަން ދުނިޔޭގަ ﷲ ލެއްވީ؟ އެކަލާނގެ އަޅުކަން ކުރާށޭ. އެކަމް ސުވާލަކީ، މީ ބޮޑު މަޤްޞަދު، މައިގަނޑު ހަމަ ސީދާ އަޅުގަނޑުމެންގެ މުޅި މި ދުނިޔޭގެ ވުޖޫދު ކުރެވުމަށް، ކުރެވުމަށް ފަހުގަ އިންސާނާ ރިޒުޤު ދެއްވުމަށް، އިންސާނާގެ ވަށާލެއްވި ހުރިހާ ނިޢުމަތްތަކާ، އަދި އެ ނިޢުމަތްތައް އެކަތިގެން އެއްޗާ ގުޅި ލާމެހިގެން ދާނެ ގޮތަށް އިންސާނާއަށްޓަކާ ﷲ ތަޢާލާ ކިޔަމަން ކުރެވުމަށް، ޚިދުމަތް ކުރެވުމަށް، މި ހުރިހާ ކަމެއްގެ މައިގަނޑު މަޤްޞަދެއް ކޮބާތޯ؟ އިންސާނާ ﷲ އަޅުކަން ކުރާ މީހެއް ގޮތުގަ ދުނިޔޭގަ އުޅުން. އެހެންވީމަ، މީ ބޮޑު މަޤްޞަދަކީ. އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ، މި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކައި އަޅުގަނޑުމެންގެ ދެން ކުރާ ހުރިހާ ކަމެއް ރާވަން ޖެހޭނީ. އެއީ، އަސްލު ދުނިޔޭގަ ލެއްވި މަޤްޞަދު ހަނދާން ނައްތާލާފަ އަޅުގަނޑުމެން ދެން އެހެން ކަންކަން އިސްކަން ދިނީމަ ދެން ތި ވިދާޅުވާ ގޮތް ވަނީ. އެހެންވީމަ ދެން ކުޅެން ވެސް ވީ. ނަމާދު ގަޑިން އެހެން ގަޑިއެއް ނޯވޭ، ދެން ޙަރާމެއް ޙަލާލެއް ނޯވޭ، މަޖާ ކުރަމޭ، ސަކަރާތް ޖަހަމޭ، ދެން ބަލަ މިހާރު އަޅުގަނޑުމެންގެ ފޮތްތައް ހުރި ގޮތަށް ބަހައްޓާ، ޤުރުއާން ގޮތަށް ބާވާ، ސުންނަތް ގޮތަށް ބާވާ، ދީނީ ފޮތްތައް ބާވާ، މީހުން މިއުޅޭ ގޮތުން އިންސާނުން އެއީ ކޮން މަޤްޞަދަކަށް ލެއްވި ބައެއްތޯ، މީހަކު އަމިއްލަ ވިސްނާލާފިޔާ މީހަކު ނުބުނާނެ މީކީ އަޅުކަން ކުރަން އުޅޭ ބައެކޭ. މީހަކު ނުބުނާނެ މީކީ ﷲ އެންގެވި ގޮތަށް ދުނިޔޭގަ އުޅެން އުޅޭ ބައެކޭ. މީހުން އަމިއްލަ މީހުންގެ ޙާލަތަށް ދިރާސާކޮށް ބަލާފައި ބުނާނެ މި ދެން މިތަނުގަ ދާއިމަށް އުޅެން ވެގެން ކުޅި މަޖާކޮށް ސަކަރާތް ޖަހަން މިހެން އުޅެނީ ދެން އެއްވެސް ކަހަލަ ހަދަފެއް ނެތް. އެއީ މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެން އިސްލާމް މުޖްތަމަޢު މި ދުނިޔޭގަ ﷲ ލެއްވި އަޅުކަން ކުރަން ކަމަށް ގަބޫލު ކުރާ މުޖްތަމަޢު. ދެން ހުރި ޣައިރު މުސްލިމް މުޖްތަމަޢުތައް މި ދުނިޔޭގަ ލެއްވި އެއްވެސް ކަހަލަ މަޤްޞަދެއް އޮތްކަން ގަބޫލު ނުކުރާ މުޖްތަމަޢުތައް. އެހެންނޫންތޯ؟ އެކަމް އަޅުގަނޑުމެން މި ދެ މުޖްތަމަޢު އަޅާ ކިޔާލާއިރުގަ އެބަހުރިހޭ ތަފާތެއް. އެމީހުން ކުޅޭ ކުޅިވަރު އަހަރުމެން ކުޅެން. އެމީހުން ކާ ކާއެއްޗެހި އަހަރުމެން ކަނީ. އެމީހުން ބޯ އެއްޗެއް އަހަރުމެންނަށް ބޮވޭ. އެމީހުން ގަންނަ ކޮންމެ ސަކަރާތެއް އަހަރުމެންނަށް ގަނެވޭ. އެކަމަކު އެއީ އެއްވެސް މަޤްޞަދެއް އެކަން ގަބޫލު ނުކުރާ ބައެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ބައެއް. އެހެންވީމަ މީހުންގެ ބޭރުފުށުގެ ޙަޔާތަށް ބަލާލާފިޔާ އެ މަޤްޞަދެއް ނުފެނޭ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ ތަންކޮޅެއް ވިސްނޭ ކަހަލަ މިސާލެއް. ފުޓްބޯޅަ މެޗެއް ކުޅެނީ. އެއްކޮޅަށް 11 މީހުން، އަނެއްކޮޅަށް 11 މީހުން. އެ މީހުންނަށް އެބަ އެނގޭ ތިމަންނަމެން ބޯޅަ މެޗަށް އަރާ މިތީ ލަނޑު ޖަހަން. ދަނޑުމައްޗަށް. ދަނޑުމައްޗަށް އަރާ. އެ މީހުންނަށް މިސާލަކަށް އެތަނަށް އަރާތީ މީހުންނަށް މި ކީއްކުރަން އަރާތީ ބައެއްކަމެއް ނޭނގެ ކޮން އޭނަ އެއްކޮޅަށް ކުޅެފާނެ ބޭރަށް ވެސް ޖަހާފާނެ. ދެން ހަމަ އެއްކޮށް އެކަކު އެކޮޅަށް ކޮޅުން ޖަހަނީ، އަނެކަކު ފުމެނީ، އަނެކަކު ދުވަނީ، މި ކުޅެން އަރުވާ މިތިބީ. އެ މީހުންނަށް އެކީކަން ކުރަންވީ. އެކަމް އަޅުގަނޑަށް ވަރަށް ރީއްޗޭ ފެނޭ ދޮއްތޯ، އެމީހުންނަށް މަޤްޞަދު އެނގޭތީވެ، މެޗު ހަމަ ފެށުނީންސުރެ ގޮސް ނިމެންދެން އެންމެ ސިކުންތެއް ވެސް ނަގާ ނުލާ ހަމަ އަބަދު އަބަދު ރާވާގެން އެއްކަލަ ގޯލު ޖެހޭތޯ، ގޯލު ޖެހޭތޯ. އެ ގޯލާ ޚިލާފުވާ، މަޤްޞަދާ ޚިލާފުވާ އެއްވެސް ކަމެއް ދަނޑުގަ އެމީހުން ނުކުރާ. އަޅުގަނޑުމެން މިތިބީ މި ދަނޑުގަ ލައްވާފަ ﷲ އަޅުކަން ކުރުމަށްޓަކާ. އެހެން މިތަނުގަ ހަމަ އެންމެ ފަޅި ސިކުންތެއް ވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ގަވާއިދެއް ވެސް، ގާނޫނެއް ވެސް، ވަގުތެއް ވެސް، އަމަލެއް ވެސް، ހަރަކާތެއް ވެސް ރޭވިގެން ނުވާނެ މި މަޤްޞަދާ ޚިލާފުވާ ގޮތަށް. ޚިލާފުވާ ގޮތަށް ރޭވޭ ކަންޏޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަކަށް އަދި ނޭނގޭ ކީއް ކުރަންކަން ދުނިޔޭގަ މި އުޅެނީކީ. އެ އެނގިގެން ތަރުބިޔަތު ކުރަން އެނގޭނީ. ޝޭޚް، އެކަމަކު ވަކި ހިސާބަކުން މައިންބަފައިން ބޭނުންވޭ އެކުދިން ނަމާދު ކުރަން. އިނގޭތޯ؟ ދެން ނަމާދު ނުކުރާތީ ދެން މި ހޯދަން ޖެހެނީ ކޮންމެސް ނަސޭހަތެއް ލާދޭނެ މީހަކު. ހޯދާފަ އޭނަ އެބަ، އޭނަ ނަމާދު ކުރާގެން އެބަ ހަދަން ޖެހޭ 30 މިނެޓު. ހަމަ އެފުށް މިފުށަށް އޭނަ ޖަހަން ޖެހޭނެ. އެހެން ނޫނީ އަނެއްކާވެސް މިސާލަކަށް ދެވުނު މީހާ ވެސް ރަނގަޅު ނުވި. ވަކި އުމުރަކަށް ދިޔާމަ އެ ބޭނުންވޭ އޭނަ ނަމާދު ކުރާ މީހަކަށް ވުން، އޭނަ ގުރުއާން ކިޔާ މީހަކަށް، އޭނަ ހެޔޮ މީހަކަށް ވުން އެ ބޭނުންވޭ މައިންބަފައިން ވަކި އުމުރަކަށް ދިޔާމަ. މި ތީ ހަގީގަތުގަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަ. އެހެންވެސް ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އެހެން އެއްޗިސް އަރުވާފާނެ. އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައެއް. އަޅުގަނޑުމެންގެ މި ގައުމުގަ ދީނީ ނަސޭހަތްދޭ މީހުންނަށް ދީނީ ނަސޭހަތާ ދަރުސްތަކާ މި ދީނީ ޕްރޮގްރާމްތަކާ މި އެއްޗިއްސަކީ މި ގައުމުތައް ވަގަށް ކުރާ ކަމެއް ނޫން. މާނައަކީ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ މި ވަގަށް ކުރާ ކަމެއް ނޫނޭ މިހާރު. ޓީވީތަކާ، ރޭޑިއޯޔާ، މިސްކިތްތަކާ، ޚުތުބާތަކާ މި ގޮސް ބައިވަރު އެބަތިބި. ދަރުސް އަބަދު ދެއްވާ ބޭފުޅުން އެބަ ތިއްބެވި. އަބަދު އަބަދު މިސްކިތްތަކުގަޔާ އެތައް މިތާނގަ ދެން ޕްރޮގްރާމްތަކާ އޭތި މި ގައުމު ހިނގާ. އެކަމަކު، އަޅުގަނޑު ގޭގަ ޓީވީ އެބަހުރޭ، ރާއްޖޭގަ ދުނިޔޭގެ ހުރިހާ ޗެނެލް ލާފަ ހުރި ޓީވީ. އެހެން ނޫންތޯ؟ މި ރޭޑިއޯ އެބަހުރޭ، ހުރިހާ ވަސީލަތްތަކެއް އެބަހުރޭ. އަޅުގަނޑުމެންގެ މި އިސްލާމް މުޖްތަމަޢު ތެރޭގަ އެ ޓީވީއާ، އެ ރޭޑިއޯއާ، އެ އިންޓަނެޓާ، ހުރިހާ އެއްޗެއްގެ ތެރޭގަ ދަރިފުޅު 15 އަހަރު ބޮޑުވާއިރުގަ އޭނައަކަށް ނޭނގެ މި ގައުމުގަ ދަރުސް ދޭކަން. އޭނައަކަށް ނޭނގެ މި ގައުމުގަ ދަރުސް ދޭ ޝޭހަކު ހުންނަކަން. ނަން އަދި މައްސަލައެއް ނޫން. ދަރުސްއެއް އެއީ މި ގައުމުގަ ދޭ އެއްޗެއްކަމެއް ނޭނގެ. އެހެންވެއްޖެ ކޮބާހޭ އަޅުގަނޑުމެން ގޭ މުޖްތަމަޢު ތެރޭ، އަޅުގަނޑުމެން ގޭގެ އެތެރޭގެ މުޖްތަމަޢުން ކޯއްޗެއް އޭނަ މި ދެއްކީ؟ ގިނަ ފަހަރު ބައްޕަ ކައިރި އަހާލިޔަސް ނޭނގޭނެ މި ގައުމުގަ އަދި ދީނީ ނަސޭހަތް ދޭ ކަންކަން މި ހިނގާ ކަމެއްކަން. 15، 16 އަހަރު ވަންދެން މުޖްތަމަޢުގަ ދީނީ ވިސްނުމާ ހަރަކާތާ ދުރުގަ ކުއްޖާ ހޭދަކުރާ، އޭނަކާ އަޅުގަނޑު އަހަމު މިސާލަކަށް ފުޓްބޯޅަ ކުޅުންތެރިންނާ ވޮލީ ކުޅޭ މީހުންނާ، މި ފިލްމު ކުޅޭ މީހުންނާ، މީހުން ގޮސް ބައިވަރު މިކަހަލަ މުފްސިދުންނާ، ފާސިދުންނާ، ބޭކާރު މީހުންގެ ހިސްޓްރީ އެމީހުން ވަރަށް ބޮޑަށް ދަންނާނެ. އެ ހުރިހާ އެއްޗެއް ބަލަމުންދި. އެހެން ނޫން. އެހެން އެ ދަރަޖައަށް ކުއްޖާ އައިސް ދިޔާމަ ދެން ތި ވިދާޅުވާހެން، ދެން ދާންވީ މިސާލަކަށް ޝޭހެއް ކައިރި. ދާރު، ހަމަ ގިނަ ފަހަރު ވާގޮތަކީ ނަމާދު ނުކޮށްގެން ނޫން މިދަނީކީ. މީ ގޭގަ އެ ބަހައްޓައިގެން އެންމެ ނޫޅޭ ހިސާބަށް ދިޔަ. ގޭ އުނދަގޫ ބޮޑު، މީހުން ހިސާބުން މީހުން ގަޔަށް އެއްލާ ހިސާބަށް ދިޔަ. ދެން މި ޖެހެނީ ދެން މައްސަލައެއް ނެތޭ ނަމާދު ކޮށްގެން ވެސް މީނަ ރަނގަޅުވަނީ. އެކި ނަމާދު ކުރުވާ އަޅުގަނޑަށް އެބަހުރި ދިމާވެފަ އިނގޭތޯ. އަޅުގަނޑު މީ ހަމަ ދަންނަވާ ވަރަށް މުހިންމު. ދެން އެއްވެސް ބޭފުޅަކު އެއްޗެއް ހީފުޅު ނުކުރައްވާތި. އަޅުގަނޑުމެންގެ ހާލަތު ބައެއް ބޭފުޅުން. ބޭފުޅުން ވަޑައިގަތީ ދަރިޔަކު ނަސޭހަތް ދޭން އަޅުގަނޑު. ވަޑައި ނަސޭހަތް ދެވުން މީނަ މިހާރު ނަމާދެއް ނުކުރޭ. މި ގޭން ބޭރަށް ދަނީ ނޫނިޔާ މިކަހަލަ ޝަކުވާ ކުރޭ. ދެން އެ ކުއްޖަކު ބުނަނީ ތިމަންނަ ނަމާދަށް ދާން ފެށި މަންމަ ކަމަކު ނުދީ. ބުނެ ހައްދު ފަހަނައަޅީ. ފަތިހު ނަމާދު މިސްކިތަށް ދާން ފެށީ އެ ކުއްޖާ ބުނަނީ. ފަތިހު ނަމާދު މިސްކިތަށް ދާން ފެށީމަ ޝޭޚު ދަރުސްތަކުގަ އިށީންނަން ފެށީމަ މަންމަ ބުނެފި އެއްގޮތަކަސް ތިހެން އުޅެގެން ނުވާނެ. މާ މައްޗަށް މިހާރު ދިޔައީ ހައްދު ފަހަނައަޅީ. މިހާރު މި އިންނަނީ ގޭގަ. މިހާރު ނަމާދަކަސް ނުދަމޭ. މީ ތިމަންނަ ހެޔޮ ގޮތެއް ނޭނގުނޭ މީ. ދަރުސްތަކަށް ގޮސްގެން ނަސޭހަތް އަޑުއަހައިގެން އެހެން އުޅެންވެސް މަންމަ ކަމުނު ގޮސްގެން ހަމަ އެ ހަޅޭއްލެވީ ކަމުނު ގޮސްގެން. އަނެއްކާ މިކޮޅުން ދޫކޮށްލީ މިހާރު މިހިރީ ގޯސްވެފަ. އެހެން ތިމަންނައަކަށް ނޭނގެ އުޅެންވީ ގޮތެއް. އެހެން މިހާރު އޭނަ އުޅެނީ އޭނަ ހިތުހުރިހާ ގޮތަކަށް. ދެން އެހިސާބުން މަންމަ ވެސް ވާހަކަ ނުދައްކާ. އެހެން އެއީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެ ވިދާޅުވާ މެދު މިނެއް. އުޅެންވީ ފަސް ވަގުތު ނަމާދު ކޮށްގެން ކަމެއް، ހައްދު ފަހަނައެޅީ ކަމެއް، ފަތިސް ނަމާދު ޖަމާޢަތަށް ހޭލަން ފެށީމަ. އެ ދަރަޖައިން އަޅުގަނޑު ދަރުސްތަކަށް ހޭލަން ފެށީމަ. އެހިސާބުން ފެށީ. އެހެން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ނުކުތާ. އަދި އަޅުގަނޑުގެ ވަގުތު ހަމަ ވަރަށް ކައިރިވެއްޖެ. ނިޝާމް، އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ އެބަ ނިޝާމްގެ މި މައުޟޫޢާ ގުޅޭ ގޮތުން ހަމަ އަނެއްކާވެސް ހަމަ އިތުރަށް. ދެން މި ޝޭހު އަނެއް ޕާޕަސް އޮފް ލައިފް ނުވަތަ ވާހަކަ ދިރިއުޅުމުގެ މަޤްޞަދާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު އަޅުގަނޑު އެއްކަލަ ކުޑަކުޑަ މި މެލޭޝިޔާގެ ހެދި ރިސާޗް އިނގޭތޯ. މިސާލަކަށް އަނެއް ހުރިހާ ކާޓޫނެއްގަ އެމީހުން އެއްކޮށްލި މައިގަނޑު ގޮތެއްގަ ހުރިހާ ކުދިން ބަލާ ކާޓޫނެއް. ދެން އަޅުގަނޑު އެއް ކާޓޫން ނަން ބުނެލަފާނަން. މިސާލަކަށް ދަ ލިޓްލް މަރމެއިޑް. ދެން އަޅުގަނޑުމެން އޭޖުގަ އަޅުގަނޑު ބަލާ އޮތީ. ދެން މި އޭގަ ކޮބައިތޯ އަސްލު މި ބަލާ ކުއްޖަކަށް ނުވަތަ ބަލާ މީހަކަށް ދޭ މެސެޖަކީ؟ އިނގޭތޯ؟ ދެން މި އެއް ކާޓޫންގެ ވާހަކަ، ހުރިހާ ކާޓޫނެއްގެ މައިގަނޑު އެއް މެސެޖް. އޭނަ މިސާލަކަށް ލޯބިވާ ބައްޕަޔަށް މަކަރު ހަދާފަ މި ދަނީ އެ ލޯބިވެރިއެއް ހޯދަން ވެގެން، އޭނަ ބައްޕަގެ ހުރިހާ އޮތޯރިޓީއެއް ދުއްވާލާފަ. އެހެންވެ މެސެޖަކީ ވާހަކަޔަކީ ދުނިޔެ ފޮނުވާ ތިރި ލޯބި ހޯދަންށޭ، ޒަވާޖީ ހަޔާތެއް ހޯދަން، އެ ކަމުގަ އުޅެންށޭ. އެހެންވީމަ އެ ކޮންމެ ގޮތެއް ހަދާފަވެސް، އެ މިއުޒިކްގަ ވެސް އަނެއް ހުރިހާ ކާޓޫންތަކެއްގެ ހަމަ މައިގަނޑު މެސެޖަކީ މީ އަނެއް ލޯބި ހޯދާށޭ. އެހެންވީމަ އެ ބެލި ބެލުމުގަ ހުރިހާ އެނގިފަ މި ކުއްޖާޔަށް އޮންނަނީ ވަރަށް ބޮޑަށް ޕާޕަސް އޮފް ލައިފް އޮޅިފަ. ދިރިއުޅުމުގެ މަޤްޞަދަށް ގިނައިން ބެލިފަ މިއޮތީ މިހާރު އަނެއް މި އާއްމުކޮށް ބޮޑުވަން ކުދިން މި ވަނަނީ ހަމަ މި އަނެއް ކޮންމެސް ކުއްޖަކާ ރައްޓެހިވެގެން މިހެން އުޅެލާ ދާށޭ. އެ މިސާލަކަށް އަޅުގަނޑުމެން ޝޭހު ދެން މި އަނެއް ދަރުސް ދެނީ ހަމަ ތަކުރާރުކޮށް އެބަ ކިޔާ ﷲ އަށް އަޅުކަން ކުރުން، އަޅުކަން ކުރުން. އެކަމަކު އެ ކުއްޖާ ކަނުލާ އަޑުއަހާ އެއްޗަކީ ކާޓޫން، ބަލާ އެއްޗަކީ ކާޓޫން. އަޑުއިވޭ އެކަމަކު އެއްޗެއް ރިކޯޑެއް ނުވޭ. އޭކަށް އަމަލު ކުރޭ ގޮތަކަށް ނަ. އެ ކީއްވެގެންތޯ؟ އެ އިންޓްރެސްޓް ކުއްޖާއަށް ހުންނަނީ ނުވަތަ އެ ކުއްޖާއަށް އޭތި ބަލަން ބޭނުންވަނީ އެ ކާޓޫންތަކުން ދޭ މެސެޖަކީ އެ ކުއްޖާއަށް އަސްލު ވަރަށް އިފެކްޓިވް ވާ އެއްޗެއް. އެހެންވެ މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އަނެއް އެއްކަލަ މި އެއްޗިއްސަށް ކައުންޓަރ ރިއެކްޓް ކުރާނެ ގޮތެއް އަސްލު ހޯދަން. އަޅުގަނޑުމެން އެވެއާނެސް ޕްރޮގްރާމްސްތަކެއް އެބަ ހަދަން ޖެހޭ. މި އެއްޗިއްސަށް ސީދާ އެޑްރެސް ނުކުރެވެންޏާ ވާނެ ގޮތަކީ އަޅުގަނޑު މިއުޅެނީ މި ޗެނަލް ދިމާނުވެ މިއުޅެނީ. އެ ކުދިން ބަލަނީ އެހެން އެއްޗެއް، އެ ކުދިން ވިސްނުމުގެ ސިކުނޑި އެހެން އެއްޗެއް. އަޅުގަނޑު މި ދައްކާ ވާހަކައެއް އެބަ ޖެހޭ އަޅުގަނޑު އެނގޭ. އެހެންވީމަ ރާއްޖޭގެ ސައިގޮތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އިލްމުވެރިންނާ ހުރިހާ އެންމެން މީގެ ވަރަށް ބޮޑަށް ޝާމިލްވާން އެބަ ޖެހޭ. މި ދާއިރާގެ ހުރި މައުލޫމާތާ އެއްކޮށް އަޅުގަނޑުމެން އެ ކުދިންނަށް އެ ޓެކުލް ކުރުމުގެ ގޮތުން. ނިޝާން، މި ކާޓޫނާ ގުޅޭ ގޮތުން މި ވާހަކަ ދެކެވޭއިރު ކާޓޫން އެބަހުރި އެއްތޯ ވަރަށް ނުރައްކާތެރި ކާޓޫން އެހެންނޫންތޯ؟ އާދެ، އާދެ. ބައެއް އޭތި ދީނީ ގޮތުން ވިޔަސް ބައެއް އޭތި ނުދެއްކޭވަރުގެ ހަމަ އަނެއް އަދި ފާހިޝް ކާޓޫންތައް ވެސް ހަމަ ހުރި ކަމަށް އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބުނު. ބައެއް ކިހިނެއްތޯ މި އަޅުގަނޑުމެން ކިހިނެއްތޯ ބައެއް ކާޓޫނު ކުދިންނަށް ދައްކާއިރު ކޮން މިންގަނޑެއްތޯ ނޫނީ ކިހިނެއްތޯ އަޅުގަނޑު ބަލަންވީ ނިޝާން؟ މިހާރު ކާޓޫން ވާގޮތަކީ މިހާރު އަޅުގަނޑު ދިމާވި އެއް ކޭސްގަ ވާގޮތަކީ، ކުއްޖާ ރަނގަޅު ކުރަން ވެގެން ކޮންމެސް މީހަކު ދިން އަނެއް އައިޑިއާއަކީ އެއްވެސް ގޮތަކަށް ޓީވީ ނުދައްކާހަރޭ. ދެން އަޅުގަނޑު ބޮޑެތި މީހުންނަށް ޓީވީ ނުބަލާ އުޅެވިދާނެ. އެ ކާޓޫންސް އެވޮއިޑް ކުރެވިދާނެ. އެކަމަކު ކުދިން ގޭތެރޭގަ މި އޮންނަނީ ކޮންމެ ގޮތެއް ގޭތެރޭ އަބަދު ހުންނަ ކުއްޖެއް ސްކޫލަށް މިދަނީ. 30 ކުދިން ކުލާހުގަ ތިބޭ 29 ކުދިން އެ ޓީވީގެ ވާހަކަ ދައްކާނެ. ދެން މި ކުއްޖާ މި އިންނަނީ އެކަނި ޓީވީ ނެތި. އެހެންވީމަ އެހިސާބުން ކުއްޖާ އެބަ އޭލިއަން ވާހަކަ އެބަ އެހެން ކުދިންނާ އެ ގުޅުމުގެ ބައި ދޭ. އެކަހެރިވާނެ. އެހެންވީމަ އެ ކުއްޖާ ވަރަށް ބޮޑަށް ނަފްސާނީ ގޮތުން އެބަ ގެއްލުންވޭ. އެހެން އަޅުގަނޑުގެ އެބަ ޖެހޭ ހަގީގަތުގަ މިކަމަށް އެގޮތަށް ވިސްނަން ތަރުބިޔަތު ކުރަން. ދެން ކޮންމެ ގޮތެއް މި އަޅުގަނޑުމެން މި މުޖްތަމަޢުގަ އޮތް އެއްޗެއް މި ކާޓޫނަކީ. އެހެންވީމަ އެ ކަހަލަ އެ ކާޓޫން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް ގޮތަށް އުފައްދަން ނަމަވެސް ނުވަތަ އެ މިނިމައިޒް ކުރަން ޖެހޭ ކަމެއް ކުރަން. ދެން އެ ކަމެއް ލިބެން ހުރި އެއްޗެއް ވަރަށް މަދު ކާޓޫން. އެ ދެއްކޭނެ ވަރަށް. ދެން މިސާލަކަށް އަނެއް އަޅުގަނޑުމެން ކާޓޫންތަކު ބަލައިފި ހަމަ ކާޓޫންތަކު މި އޮންނަނީ މިހާރު ހަމަ ވައިލެންޓް ވަމުން، ދުވަހެއް ދުވަހެއް ވައިލެންޓް ވަމުން، ވަމުން، ވަމުން ގޮސް މިހާރު ހަމަ އެންމެ ނުރައްކާ ލެވެލްގަ މިހާރު މި ކާޓޫން އެއްޗެއް. އޭގެ ސަބަބުން ކުދިން، މިސާލަކަށް، އަމިއްލައަށް ގޮސް ރިސާޗެއް އަޅުގަނޑު މި ބުނީމަ ހަމަ ރިސާޗެއް އަމިއްލައަށް ގޮސް ސްކޫލަކަށް ވަދެފަ ކުއްޖަކު ބަލަން ދާ ގޮތަށް ގޮސް ކައުންޓް ކުރަންވީ، ހިކި، މިސާލަކަށް އެންމެ ރަނގަޅު ކުއްޖާގެ އުފެދުމުގެ ހުންނަން ޖެހޭ ބަރުމިނާ ހުރި ކިތައް ކުދިންތޯ ގުނާލެވޭ ނުވަތަ ކިތައް ކުދިންތޯ ހަމަ 10 ކުދިން، ހަމަ 10 ވަނަ ކުދިން ގުނާއިރު އޭގެ ތެރެއިން ހަމަ ހަ ކުދިން އޮބީސް ވާހަކަ އޯވަ ވެއިޓް ވެފަ ހުންނާނެ. އޭގެ ކޮބާތޯ؟ ކާޓޫން، ގޭމް، ކުދިން މުޅި ހަމަ އެއްކަ ހަރުވެ ހުންނަނީ އެއްކަލަ އެއް ތަނެއްގަ ތިބެ ތިބެ. އެހެން ކޮންމެ މަސައްކަތްތެރިން ވެސް ނުއުފެދެނީ މުޖްތަމަޢު މިދަނީ ހަމަ ދުވަހެއް ދުވަހެއް، ދުވަހެއް ދުވަހެއް، ދުވަހެއް ހަލާކުވަމުން. ހަރަކާތްތެރި ވެސް ނުވާނެ ކުދިން. އެހެން ވާނެ. މިސާލަކަށް ޖެހިލުންވެފަ ކެރުމުގެ ބައި ވަރަށް ދެން ހަމަ އަނެއްހެން ނުހުންނާނެ މިސާލަކަށް. އަސްލު މައިދާނަކަށް ނުކުމެއްޖެ މި ކިހިނެއްތޯ. މިހާރު ގެންގުޅޭ އަސްލު ފިލޯސޮފީއަކީ، ހުރިހާ ކަމެއްގެ ފިލޯސޮފީއަކީ މައިތިރި ކޮށްލުން. ކުދިން އެއްކަލަ އަނެއް އަސްލު ޗެލެންޖިން ކުދިން އުފެދުމަށް ވުރެ މައިތިރި ކޮށްލުން. މިސާލަކަށް ކުއްޖާ މާ ބޮޑަށް އެއްކަލަ ކަންކަމުގަ ނުވިސްނާ ތަންކޮޅެއް އަބަދުވެސް އެއްކަލަ ސްޓަން ކޮށްލާ ބެހެއްޓުން ފާޑަށް އެއްޗެއް ދީގެން ނަމަވެސް ނުވަތަ މި ގޭމެއް ދީގެން ނަމަވެސް ކޮންމެ ހަމަ ކުޑަކޮށް ރޯލާއިރަށް ކޮންމެސް އެއްޗެއް ދީފަ ހަމަ މައިތިރި ކޮށްލުން. ވަރަށް ބޮލަށް ފަސޭހަ. ވަރަށް ބޮލަށް ފަސޭހަ ވާހަކަ. ހަމަ އެއްވެސް ގޮތަކަށް އުނދަގުލެއް ނުކުރޭ. ހަމަ އެ ގޭމް ދިންފަހުން ވަރަށް ރަނގަޅޭ ހަމަ. ހަމަ އައިޕެޑް ދިންފަހުން ހަމަ ވަރަށް ބަސްއެހޭ ހަމަ އޭގެ ސަބަބުން ލިބޭ ގެއްލުން ވަރަށް ބޮޑު ކުއްޖާއަށް ހަގީގަތުގަ. އާދެ، މިވަގުތު ކުރިމަތިނީ 29 މިނެޓް، 29 މިނެޓުގެ 17 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކައިރިވެއްޖެ. ހަމަ ގާތްގަނޑަކަށް އެންމެ މިނެޓެއް ހަމަ މިހާރު ހުރި އިނގޭތޯ. އެންމެ ފަހު މި ނަސޭހަތްކޮޅަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ދަރިން ތަރުބިޔަތު ކުރުމާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ލޮބުވެތި މައިންބަފައިން. ދަރިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އަޅުވާފަވާ ވަރަށް ބޮޑު އަމާނާތެއް، ވަރަށް ބޮޑު ޒިންމާއެއް. އަދި މިއާއެކު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންވީ، މި ނިޢުމަތަކީ ވަރަށް ގިނަ ބަޔަކު އެ ނިޢުމަތުން މަޙްރޫމް ވެފަވާ ނިޢުމަތެއް. އަޅުގަނޑުމެންނަކަށް މުދަލާ ފައިސާއަކުން އެ ނިޢުމަތް ހޯދާގަނެވޭނެ ނިޢުމަތެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެން އެބަޖެހޭ ރައްކާތެރިވާން. އަޅުގަނޑުމެން ކޮނޑުގަ އަޅުއްވާފަވާ އެ ޒިންމާ ހެޔޮގޮތުގަ އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑު ވާން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަކީ މަރުވުމަށްފަހުގަވެސް ދުނިޔޭގަ ދިރިތިބި ބައެއް ފަދައިން ދަރުމަޔާ ސަވާބުގެ ކަންކަން ލިބިގެންދާ ބައެއްކަމުގަ ވެގެންދާނެ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ތަފާތު ޢިލްމީ މަޖިލީސްތަކުގަ އަބަދުމެ ކޮންމެސް މަޖިލީސެއްގަ އެބޭފުޅާގެ ވާހަކަ، އެކަލޭގެފާނު ވާހަކަ ނުދެއްކޭ މަޖިލީސެއް ނެތް. އެކަމު އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އިމާމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ދެއްކެވި އެ ޝާފިޢީގެ މަންމަ ނޫނިޔާމު މައިންބަފައިން. ޚާއްޞަކޮށް މަންމަ ކުރެއްވި މަސައްކަތް. އެހެންމަ އެއީ އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ ހެޔޮކަމަކީ، އަދި ލިޔުއްވާފަ ހުރި ކޮންމެ ފޮތަކީ، އެއިން އަޅުގަނޑުމެން ފައިދާ ޙާޞިލު ކުރާ ކޮންމެ ފައިދާއަކީ، އޭގެ ސަވާބު އެކަލޭގެފާނު އުފެއްދުމުގަ ﷲ ތަޢާލާ މެދުވެރި ކުރެއްވި މަންމަޔަށް ނުވަތަ ބައްޕަޔަށް ލިބެމުންދާ ސަވާބެއް. އެހެން އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަވެސް އަޅުގަނޑުމެންގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ދެމިގެން ދާނެ ސަބަބެއް ދުނިޔޭގަ އަޅުގަނޑު ބަހައްޓަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޞާލިޙު ދަރިއެއް ދޫކޮށްފަ ދާން ޖެހޭނެ. ހަމައެއާއެކު އަނެއްކޮޅުން ނުރައްކާތެރިކަން ސަބަބެއް. އަޅުގަނޑުމެންގެ އިހުމާލުން އަޅުގަނޑުމެންގެ ދަރިއަކު ދުނިޔޭގަ ފަސާދަކޮށް، ވިޔާނުދާ ކަންތައްތަކަށް އަރާގަންނަ އުޅެން ފަށާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު މަރުވުމަށްފަހުގަވެސް އެ ދަރިފުޅުގެ ތަރުބިޔަތުގެ އިހުމާލުވި ކަމަށްޓަކާ އެ ހުރިހާ ނުރައްކަލެއްގެ ޒިންމާވެސް އަޅުގަނޑުމެން މަރުވުމަށް ފަހުގަވެސް އަޅަން ޖެހޭނެ. އެހެން މީ ހަމައެކަނި މަރުވީމަ ހިސާބު ނިމެން އޮތް ކަމެއް ނޫން މީ. އެއްގޮތަކީ ޞާލިޙު ދަރިއަކު ދޫކޮށްފަ ދިޔުން. އޭރުން ތިމާ މަރުވިޔަސް ތިމާގެ ހެޔޮ ޢަމަލުތައް ދުނިޔޭގަ ދެމިގެން އެދަނީ. އަނެއް ގޮތަކީ ނުބައި ދަރިއަކު ދޫކޮށްފަ ދިޔުން. އެހެން ވެއްޖެއްޔާމު ތިމާގެ ނުބައި ޢަމަލު އެދަނީ ދެމިގެން ޤިޔާމަތަށް ދާންދެން. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން، ޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް އަދި އަލްއަޚް ނިޝާމް އަންވަރު. އާދެ، އަޅުމެންގެ މިރޭގެ ވަގުތު ހަމަވުމުން ނިންމާލާނަން. މިރޭ ކުރިން މިދިޔައީ 29 މިނެޓް މި ސިލްސިލާގެ 17 ވަނަ ޕްރޮގްރާމް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާސް މި 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް.